హాయ్ హలో నమస్తే వెల్కమ్ టు శోభా క్రియేషన్స్. ఈరోజు ఫ్లోటింగ్ హౌస్ ఏ విధంగా తయారు చేసుకుందామో చూద్దామండి. ఇది వాటర్ పోసినప్పుడు మునిగిపోకుండా పైకి ఫ్లోట్ అవుతూ ఉంటుందన్నమాట. ఈ హౌస్ని ఏ విధంగా చేసుకుందామో చూద్దాం. ముందుగా ఒక కార్డ్బోర్డ్ తోటి ఒక చిన్న హౌస్ తయారు చేసుకోవాలి. మన ఇష్టం అండి, చిన్న హట్ చేసుకోవచ్చు, పెద్ద హౌస్ మోడల్ చేసుకోవచ్చు. మనకు నచ్చిన విధంగా హౌస్ని తయారు చేసుకుందాం. ఈ విధంగా హౌస్ తయారు చేసుకున్న తర్వాత ఒక పెద్ద కార్డ్బోర్డ్ తీసుకోవాలి. ఆ కార్డ్బోర్డ్లో ఈ హౌస్ని ఫిక్స్ చేయాలన్నమాట. నేను మీడియం సైజ్ హౌస్ చేశానన్నమాట. అయిపోయిందండి, కంప్లీట్ అయిపోయింది. డోరు విండోస్ అన్ని విధంగా సెట్ చేసుకున్నాను. ఒక బిగ్ సైజ్ అంటే హౌస్ కంటే ఇంకొంచెం పెద్ద కార్డ్బోర్డ్ తీసుకోవాలన్నమాట సెంటర్లో ఫిక్స్ చేయడానికి. తర్వాత ఒక 2 స్ట్రాస్ తీసుకున్నాను. సెంటర్ కట్ చేసినట్లయితే 4 పీసెస్ వస్తాయి కదా. ఈ 4 పీసెస్ని పెద్ద సైజ్ కార్డ్బోర్డ్కి 4 సైడ్స్న అంటించాలన్నమాట. ఒక 2 ప్లాస్టిక్ బాటిల్స్ తీసుకున్నాను. పై వైపున నేను డబుల్ టేప్ని అంటించానన్నమాట. థర్మోకోల్ షీట్స్ కూడా అంటించాను. ఈ 4 సైడ్స్న ఈ స్ట్రాస్ని ఈ విధంగా ఫిక్స్ చేసేసాను. చూసారు కదా, ఈ విధంగా అన్నమాట. ఇప్పుడు ఈ కార్డ్బోర్డ్ కింద వైపున ఈ బాటిల్స్ని అంటించేసేయాలి. కార్డ్బోర్డ్ సెంటర్లో మనం చేసుకున్నటువంటి హౌస్ని కూడా ఈ విధంగా ఫిక్స్ చేసేద్దాం. నేను థర్మోకోల్ షీట్స్ హైట్ ఎక్కువ ఉందని సైడ్ అంటించాను అనమాట. తీసేసి ఒక బిగ్ ప్లాస్టిక్ ట్రేలో 4 కబాబ్ స్టిక్స్ని ఈ విధంగా అంటించుకోవాలి. వాటిలో స్ట్రాస్ని దూర్చాలన్నమాట. అప్పుడు వాటర్ పోసినట్లయితే పైకి ఫ్లోట్ అవుతుంది. థ్యాంక్స్ ఫర్ వాచింగ్. నా ఛానల్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ సో మచ్.